안녕하세요. 오늘은 고엽에 대해 이야기해 볼 거예요. 1945년에 발표된 곡으로 조세 코스마가 작곡하고 자크 프레베르가 가사를 썼어요. 영어 가사는 조니 머서가 썼죠. 단풍, 낙엽을 주제로 한 이 곡은 쓸쓸하면서도 아름다운 가을의 정취를 잘 느낄 수 있는데요. 재즈, 팝 등 다양한 장르로 편곡되어 오랫동안 사랑받고 있죠. 특히 영화나 드라마 배경음악으로 자주 사용되어 더욱 많은 사람들에게 알려졌어요. 가을 그리고 낭만을 떠올리게 하는 이 음악을 수연쌤이 에어로폰으로 연주합니다.